길의 노래 길의 노래 이정하 너에게 달려가는 것보다 때론 멀찍이 서서 바라보는 것도 너를 향한 사랑이라는 것을 알겠다 사랑한다는 말을 하는 것보다 묵묵히 너의 뒷모습이 되어주는 것도 너를 향한 더 큰 사랑이라는 것을 알겠다 너로 인해 너를 알게 되므로 내 가슴에 슬픔이 고이지 않는 날은 없었지만 내가 있어 오늘 하루도 넉넉하였음을 내 생각마저 접으면 어김없이 서쪽 하늘을 붉게 수놓은 저녁해 자신은 지면서도 세상의 아름다운 배경이 태어주는 그 숭고한 헌신을 보면서 내 사랑 또한 고운 빛깔로 밝게 번지는 저녁해가 되고 싶었다 마지막 가는 너의 뒷모습까지도 너의 뒷모습까지도 감싸줄 수 있는 석쪽 하늘 그 배경이 되고 싶었다 슬픔하니라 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 슬픔하니라